말씀 보겠습니다. 다니엘 5장 5절에서 9절까지의 말씀입니다. 천천히 주의 말씀을 봉독합니다. 그때에 사람의 손가락이 나타나서 왕궁 촛대 맞은편 분벽에 글자를 쓰는데 왕이 그 글자 쓰는 손가락을 번지라. 이에 왕의 절기던 빛이 변하고 그 생각이 번민하여 넓적다리 마디가 녹은 듯하고 그 무릎이 서로 부딪힌지라. 왕이 크게 소리하여 술객과 갈대아 술사와 점장이를 불러오게 하고 바벨론 박사들에게 일러 가로되 물론 누구든지 이 글자를 읽고 그 해석을 내게 보이면 자주옷을 입히고 금사슬로 그 목에 들이우고 그로 나라의 셋째 7위자를 삼으리라 하니라. 내 왕의 박사가 다 들어왔으나 너희 그 글자를 읽지 못하며 그 해석을 왕께 알게 하지 못하는지라. 그러므로 벨사살 왕이 크게 번민하여 그 낯빛이 변하였고 귀인들도 다 놀라니라. 아멘. 이 말씀은 우리 여호와 하나님의 말씀입니다. 기도합니다. 하나님 아버지 감사합니다. 복되고 귀한 날 허락하시고 주의 말씀을 듣게 하시니 만만 감사를 드립니다. 이 시각 은혜의 장정 되게 하시고 젖과 꿀이 흐르는 은총의 폭포수가 되게 하시며 복된 은총의 풍성한 시간 되게 하옵소서. 못된 사탄 마귀 귀신들의 요사가 일체 틈타지 않게 하시고 온전히 주의 뜻과 섭리와 영광과 사랑만이 풍성히 나타나는 복의 장중 되게 하옵소서. 시종을 주 앞에 의탁하오며 우리 구주 예수님의 이름으로 기도하옵나이다. 아멘. 할렐루야. 지난 한 주간 주 안에서 평안하셨는지요? 오늘 한 주간도 주 안에서 평안하시고 계획하시는 모든 일들이 형통하시고 승승장구하시기를 우리 구주 예수님의 이름으로 축원합니다. 세상에는 뿌리 없는 유언비어가 횡행합니다. 족보도 없고 근거가 없는 거짓 언어들이 마구잡이로 설치고 다닙니다. 그뿐만 아닙니다. 목소리가 크고 성격이 우락부락하면 유언비어가 통하고 거짓 언어가 통하고 억지가 통합니다. 없는 사실도 만들어내고 있는 사실도 없는 것으로 만들어낼 수 있는 사회가 점차 되어가고 있습니다. 악도 쌓이면 그것이 선인 줄 착각하는 사람들이 점차 늘어나는 추세입니다. 죄를 많이 지으면 영웅이 되는 시대가 되어버렸습니다. 그런데 그런 것들을 만류하는 세력보다 더 큰 세력들이 은근히 그러한 것들을 부추깁니다. 소위 적반하장의 완결판을 보여줍니다. 평범한 보통 사람들은 결코 그렇게 할 수 없습니다. 그런데 그렇게 할 수 있는 것은 평범한 보통 사람들이 아니라는 것입니다. 왜냐하면 인면수심이 극치에 다다랐고 또 할 수 있는 징조가 하나 둘씩 나타났기 때문입니다. 이때부터 공명정대의 가치가 무너지기 시작합니다. 무엇인가 믿는 구석이 있다는 것입니다. 그러는 그들이 무엇을 믿고 그러는가 하는 겁니다. 그것은 협작꾼들의 세력들이 그들에게는 할 수 있는 말미를 제공한다는 것입니다. 하나님께서 아담과 하와를 위해 동산한 가운데 선악과를 두신 이유는 그것을 먹지 못하게 하기 위함이었습니다. 한가운데 잘 보이는 곳에 있어 결코 실수나 은연중에 사고를 칠 수 없도록 미연에 방지하고자 그렇게 하신 것입니다. 그래서 사탄이 유도하기 전까지는 잘 지켜져 왔습니다. 그런데 사탄은 그것을 역으로 미사구어로 유언비어를 퍼뜨립니다. 그리고 아담과 하와를 먹을 수 있도록 점진적으로 유혹을 했습니다. 따지고 보면 어불성설과 억지 주장이지만 점차 의용들을 동원한 권모술수는 결국 아담과 하와에게 고의적 실수를 유발하게 시켰습니다. 그리고 마치 하나님께서 징벌하기 위하여 아담과 하와를 고의로 희생시켰다고 억지 주장으로 일관합니다. 그뿐만 아니라 의용을 동원해 억지 주장을 퍼나르고
빛도 퍼나르도록 강요합니다. 혹세 무민의 은혜 유희로 선량한 보통 사람, 평범한 사람들을 현혹합니다. 물론 정확한 사실을 인지하고 거부하는 사람들도 많습니다. 그러나 문제는 거짓인 줄 알면서도 자기의 입신 영달을 위해 동참하는 불순한 무리들이 점차 많아지고 있다는 데 문제가 있습니다. 양심을 속이고 거짓을 따르는 혹세 무민의 불량한 사람들이 점차 많아진다는 것입니다. 당장 눈앞의 이익을 위해서 좋을 것 같지만 결코 그 나중은 상상할 수 없는 대가를 치러야 한다는 사실을 알지 못하는 것이 두렵기만 합니다. 사탄이 그랬고 수많은 대적자가 그렇게 했습니다. 그리고 그들의 몰락은 처참할 정도로 화급히 일어났고 완전히 무너져 버렸습니다. 그것은 세상 이치와도 같습니다. 빚이 모인다고 재산이 되지는 않습니다. 빚은 빚입니다. 빚도 자산이라고 항변하지만 빚은 이자를 새끼쳐 무너지게 만듭니다. 수많은 빚 좋은 개살구가 마냥 보기는 좋아도 어느 순간에 자신을 허물어 버립니다. 주위의 수많은 사람들이 이런 경우를 심심치 않게 볼 수가 있습니다. 한 가지 더 예를 듭니다. 고름이 모여 살이 되지 않는다는 이치와 같습니다. 고름이 아무리 몸속에 오랫동안 간직한다고 해서 고름이 살이 될 수는 없습니다. 고름은 고름일 뿐입니다. 또한 오랫동안 간직할수록 자기 자신을 갉아먹을 뿐입니다. 결국은 자기 몸을 고름에 의해서 무너지게 만듭니다. 아무리 안간힘을 써도 무너져 버립니다. 그런데 어불성설과 어느 유희로 인해 자꾸 진실과 거짓이 혼돈하게 되고 혹세무민과 동문서답으로 사람의 판단을 자꾸 흐리게 합니다. 그리고는 자신도 모르는 사이에 죄를 범하게 되는 판단력 저하의 기능을 몰고 올 수 있다는 것입니다. 왜 그들은 그렇게 하는 것인가? 그것은 그들이 우위를 접하기 위한 결과이기 때문입니다. 부익부 빈익빈의 우위가 아니라 계급사회를 조장하는 것이기 때문입니다. 귀한 자와 비난 자의 선을 만들어 가려는 것입니다. 그것은 바로 하나님의 보편성과 평등성을 적대시하게 하려는 의도입니다. 그리고 귀한 자는 하나님께서 특별히 만드신 것이라는 유권 해석을 하게 하는 것입니다. 그리고 그들의 아전 인수격인 억지는 참으로 파렴치한 것입니다. 이는 참으로 무섭고 두려운 사태입니다. 앞으로 일어날 수 있는 세상사이기 때문입니다. 그래서 오늘 본문은 그것의 방지와 그들에게 어떻게 결과가 나타난가를 여실히 보여주려고 하는 것입니다. 억지 주장이 먹혀 들어가는 것은 그럴싸한 해석 방법입니다. 그리고 바로 경고의 문구를 자기들의 입맛에 맞게 요리하여 억지 해석한다는 것입니다. 서로가 자기들의 아전 인수격 억지 해석이 맞는다고 그들 스스로 제각각 억지 주장을 부립니다. 그들의 잘못된 해석에 심기가 편치 못했던 바벨론 왕은 하나님의 경고를 제대로 진정과 진실로 해석해 보려고 오늘 본문에 보면 노력하고 있습니다. 그리고 마침내 진정한 경고의 해석의 의미를 깨닫습니다. 그러나 억지 해석은 계속됩니다. 그것이 어떤 억지고 주장인지 한번 살펴보면서 본문을 통해 하나님께서 우리에게 하시고자 하시는 뜻과 의미 잘 깨닫기를 바랍니다. 첫 번째로 어불성설의 억지 해석으로 성질 부리는 자들입니다. 자기들의 생각이, 자기들의 해석이 무조건 맞는다고 하는 것입니다. 극단적으로 자기들의 기획과 방향으로만 모든 생각이 집중되어 있다는 것입니다. 그 예로 모르드게와 하만을 예로 들어봅니다. 에스더 3장 5절에 보면 하만이 모르드게가 꿀지도 아니하고 절하지도 아니함을 보고 심히 노하더니 저희가 모르드게의 민족을 하만에게 고한 거로 하만이 모르드게만 죽이는 것이 경하다 하고 아하수르의 온 나라에 있는 유다인 곧 모르드게의 민족을 다
멸하고자 하더라. 세상에서 가장 무서운 것은 괘씸죄라는 것은 누구나 다 알고 있는 사실입니다. 특히 상사에 대한 예의 범죄를 깍듯이 챙기려는 사람들이 많습니다. 즉 원님덕에 나다를 한번 불어보려는 것이죠. 그러다 이견이 생기면 예의를 정확히 지키지 않으면 즉각적인 보복을 하여버립니다. 더하여 개인적인 불만을 품고 상대를 짓밟으려고 혈안이 되었습니다. 그래서 없는 사실들을 의용을 통해 유포하기 시작합니다. 없는 잘못을 만들어 뒤집어 씌우기 시작합니다. 또한 들려오는 바른 소리는 외면합니다. 그뿐만 아니라 더하여 사악한 계획까지 만듭니다. 철저하고 완전한 악의 승리를 꿈꿉니다. 그러나 알아야 하는 것은 하나님을 믿는 자는 결코 굴복시킬 수 없다는 것입니다. 왜냐하면 그것은 하나님께서 불꽃 같은 눈동자로 이를 지켜보고 계시다는 사실, 망각하지 말라는 겁니다. 낮에는 구름 기둥으로 밤에는 불 기둥으로 지켜주신다는 사실을 망각하지 말라는 것입니다. 사람이 만드는 모든 허물과 올무의 계획은 모두 수포가 된다는 것입니다. 결코 행할 수 없는 일을 행할 때 돌아오는 반대급부는 그 처참하다는 사실을 보여주는 것입니다. 말도 안 되는 어불성설의 억지는 지금은 승리하는 것 같아도 나중은 힘이 곤비하며 실패할 것이기 때문입니다. 무슨 뜻인지 주께서 말씀하시고자 하는 그 뜻 깨닫기를 바랍니다. 두 번째는 어부질이라는 억지 해석으로 유익을 얻으려고 한 것입니다. 따라서 남이 잘 되는 것을 못 보는 것입니다. 사촌이 땅을 사면 배가 아픕니다. 남이 나보다 낫다 싶으면 증오하고 미워하고 방해합니다. 그리고 몰락하게 수단과 방법을 다해 매진합니다. 에스라가 예루살렘 성전을 복원하자 시샘하고 방해합니다. 그때 방백 르훔과 서기관 심세가 이를 타인의 이름을 빙자해 방해를 합니다. 에스라 4장 7절 이하에 보면 아닥사스다 때에 비슬람과 미들르닷과 다부엘과 그 동료들이 바사왕 아닥사스다에게 글을 올렸으니 그 글은 아람 문자와 아람 방언으로 써서 진술하였더라. 그들은 거짓을 진술하였습니다. 옳은 소리를 외면했습니다. 그리고 방해할 거리만 샀습니다. 에스라 4장 12절에 보면 왕에게 고하나이다. 왕께서는 올라온 유다 사람들이 우리의 곧 예루살렘의 이래로 이 폐역하고 악한 성읍을 건축하는데 이미 그 지대를 수축하고 성곽을 건축하오니 이제 왕은 아시옵소서. 만일 이 성읍을 건축하며 그 성곽을 마치면 저 무리가 다시는 조공과 잡세와 부세를 바치지 아니하리니 필경 왕들에게 손해가 되리니 은근히 반역할 것이라고 부추기며 거짓 서한을 보냅니다. 그리고 억울한 미명을 세웁니다. 성전이 아니라 성벽이라 칭하고 이는 반역을 위한 정지 작업이라고 농간을 부리며 왕과 에스라 사이를 이간질하며 이를 통해 의부지리로 자기의 자리를 공고히 하려고 합니다. 그러나 성전 건축을 방해할 때 생기는 하나님의 저주는 망각한 것입니다. 왕은 성전이 건축되면 제사장들은 나라와 민족을 위해 기도할 터인데 그 얼마나 좋으냐며 절대 건드리지 못하게 했습니다. 그뿐만 아니라 성전 건축에 방해하는 자는 그 생명을 빼앗으라고 엄명을 내립니다. 수말리 떨어진 왕도 성전을 정확히 건축하는 것을 아는데 속인다고 속일 수 있는 것이 아닌데도 자신의 영달을 위해 어부지리를 위해 억지를 쓰고 시샘을 하고 농간을 부립니다. 결국 방해꾼들은 자성자박의 길로 자기 길로 가버렸습니다. 아주 참참하게 말입니다. 주께서는 믿는 자들에게는 시샘과 농간과 억지는 통하지 않는다는 사실을 여실히 보여주는 대목입니다. 왜냐하면 믿는 자들은 다 하나님의 장중 안에 있기 때문입니다. 무슨 뜻인지 깨닫기를 바랍니다. 세 번째는 뒤늦은 무임승차하면서 뻔뻔한 억지 해석을 부립니다. 남들이 오랜 수고로 모든 이들을 마무리하면 그때 슬그머니 나타나서 열심히 가담한 척하는 자들이 있습니다. 노아의 방주와 주변인들이 이야기입니다.
방주를 만들자고 하는 진리의 소리를 외면했습니다. 방주와 구원의 도리의 진리를 외치면 그들은 듣고 하는 말이 있습니다. 미친놈이라고 조소와 손가락질을 합니다. 곧 홍수가 나서 모두 멸절될 것이다. 아무리 외쳐도 마이동풍 의독병입니다. 절대로 귀담아 듣지 않습니다. 오히려 험담과 조소와 비아냥만 있을 뿐입니다. 남들이 이마에 땀을 흘리고 등골이 휘어지도록 수고와 노고를 했는데 너무 힘들어 도와달라고 하면 그때는 모른 척하고 딴소리 했습니다. 위기가 가까이 오자 급변하고 돌변했습니다. 배짱이와 같은 강도로 변해버렸습니다. 그냥 무임승차하자는 억지입니다. 남들이 열심히 해놓은 일에 젓가락만 얹으려고 합니다. 창세기 6장 14절 이하에 보면 너는 잣나무로 너를 위하여 방주를 짓되 그 안에 칸들을 막고 역청으로 그 안팎에 칠하라. 그 방주의 제도는 이러하니 장이 300규빗, 광이 50규빗, 고가 30규빗이며 거기 창을 내되 위에서부터 한 규빗에 내고 그 문은 옆으로 내고 상중하 3층으로 할지니라. 내가 홍수를 땅에 일으켜 무릇 생명의 기식이 있는 육체를 천하에서 멸절하리니 땅에 있는 자가 다 죽으리라. 노아는 사람들에게 진정으로 말했습니다. 하나님이 진노하셨다고 말입니다. 또한 피난처를 주셨다고 힘주어 외쳤습니다. 그러나 돌아오는 것은 외면과 핀잔과 왕따뿐입니다. 손가락질하며 야유하는 저들을 뒤로하고 자기를 돕는 짐승들과 함께 아라랏 돌산 꼭대기에 방주를 건조했습니다. 모든 일들 속에 들려오는 망치 소리와 베고 쪼개고 맞추는 소리에 울리는 메아리를 통해 사람들은 다 듣고 있었습니다. 그 조용했던 산꼭대기 정상에서 만드는데 그 만드는 소리가 온 천하를 울렸습니다. 그리고 느낍니다. 그들이 얼마나 불철주야로 열심히 일들을 하는지 말입니다. 그런데 조용합니다. 얼마 후 비가 내립니다. 쉴 새 없이 내립니다. 그리고 그 비는 차고 넘칩니다. 노아를 비웃고 조소하고 비아냥치던 사람들은 점차 두려워지기 시작합니다. 그리고 그들은 깨닫기 시작합니다. 아, 세상이 멸망하는구나. 그리고 아라랏산 꼭대기에 건조하고 있는 방주가 생각났습니다. 그래서 그들은 살기 위해 달려가 그 방주를 뺏으려고 방주를 향해 달려갔습니다. 수많은 사람이 달려갑니다. 너도 나도 할 것 없이 이제는 용쟁호투의 격전처럼 방주를 향해 달려갑니다. 왜냐하면 방주는 유일하게 생명을 구할 수 있는, 생명을 보존할 수 있는 구조선이기 때문입니다. 닫힌 문을 열기 위하여 안간힘을 쓰고 이를 막기 위하여 수많은 어미 동물들과 어미 야수들과의 방어전은 용호 상박의 대전입니다. 말 못하는 짐승이지만 그들은 자기 새끼들을 살리기 위해 목숨을 걸고 방어하고 반대로 인간은 살기 위해 방주로 들어가기 위해 칼부림을 칩니다. 아비규환과 임전무택의 싸움은 결국 홍수로 판가름이 났습니다. 진작 믿고 깨달았다면 억지보다 순리로 풀 수 있는 일이었는데 그러나 결코 억지가 순리를 이기지 못함을 보여주는 대목입니다. 방주와 말씀을 믿었던 짐승과 야수는 살았습니다. 말씀과 방주를 거부했던 그들은 이 세상에서 사라져버렸습니다. 창세기 7장 12절 이하에 보니까 40주야를 비가 땅에 쏟아졌더라. 불신자들의 40여일에 죽어가는 고통이 어떤 것인지 느낄 수 있었을 것입니다. 그리고 이내 깨닫습니다. 무임승차는 결코 있을 수 없다는 사실을 그들은 깨닫기 시작합니다. 40여일 동안 그들은 죽음의 골짜기에서 무임승차는 결코 있을 수 없다는 사실을 그들은 깨닫는 것입니다. 무슨 뜻인지 본문에 또 깨닫기를 바랍니다. 네 번째는 아주 인수격으로 미연틀 찍어내려고 억지 해석을 부립니다. 예수께서 겟세마네 동산에 왜 가셨습니까? 예수님께서는 하나님과 교통 교제하기 위해서 가셨습니다. 또 나라와 민족을 위해서 기도하러 가셨습니다. 구원의 복음을 위해 영성 충만을 위해 기도하러 가셨습니다.
그런데 모사꾼들은 다르게 말을 합니다. 무엇인가 나쁜 일을 도모하기 위하여 모임을 한다고 했습니다. 세력을 그 앞에 반역을 꾀하려고 모임을 했다고 주장합니다. 반역의 세력들이라고 주장합니다. 자기들이 짜놓은 극본대로 움직입니다. 군중들을 가장한 의용들이 한 사람을 매국노로 만들어버립니다. 파놓은 함정에서 절대 빠져나올 수 없도록 이중 삼중 급급히 장막을 칩니다. 빌라도 법정에서는 군중으로 가장한 모사꾼들이 모사를 부립니다. 누가복음 23장 18절 이하에 보면 극명하게 기록되어 있습니다. 무리가 일제히 소리질러 가로되 이 사람을 없이 하고 바라바를 우리에게 놓아주소서 하니 이 바라바는 성중에서 일어난 밀란과 살인을 인하여 옥에 갇힌 자라. 빌라도는 예수를 놓고자 하여 다시 저희에게 말하되 저희는 소리질러 가로되 저를 십자가에 못 박게 하소서 십자가에 못 박게 하소서 하는지라. 빌라도가 세 번째 말하되 이 사람이 무슨 악한 일을 하였느냐. 나는 그 죽일 죄를 찾지 못하였나니 때려서 놓으리라 한데 저희가 큰 소리로 재촉하여 십자가에 못 박기를 구하니 저희의 소리가 이긴지라. 이에 빌라도가 저희의 구하는 대로 하기를 언도했다고 기록되어 있습니다. 모사꾼들의 함성과 이어지는 공갈과 억지는 결국 진리의 소리를 외면했습니다. 모사꾼들의 고성과 협작으로 일각했습니다. 법보다는 주먹과 억지가 우선했습니다. 결국 그들이 원하는 쪽으로 간 것 같으나 결국은 후세에 끼니 남는 사악한 자들이 되어버렸습니다. 아전 인수격으로 부하내동으로 믿는 자들을 겁박하지만 결코 진리와 순리를 이길 수 없다는 사실을 빨리 관가하고 주의 품으로 돌아와야 한다는 것입니다. 이것이 하나님께서 우리에게 권면하는 사실입니다. 깨닫기를 바랍니다. 결론입니다. 억지 해석이 결코 진실이 될 수 없고 참일 수 없으며 또 진리일 수 없습니다. 단지 자기 자신의 수치를 더더욱 깊게 나타낼 뿐입니다. 지금은 분장을 하고 가장을 하고 편장을 해서 드러나 보이지 않지만 시간이 가면 그들의 인면수심의 행태는 드러납니다. 억지가 순리와 진실을 이길 수 없기 때문입니다. 세상에는 감출 수도 없고 숨길 수도 없습니다. 만천하에 백일하에 모두 나타나는 것입니다. 그리고 하나님의 경고가 보이고 느끼기 시작합니다. 그러면 그때는 너무 늦다는 것입니다. 부활의 방주의 문이 닫히고 조용합니다. 그리고 비가 내립니다. 그때는 이미 늦었다는 사실입니다. 그러나 순리는 시간이 가면서 그 진가를 발휘합니다. 그리고 순리는 모든 것을 평화롭게 유지시켜줍니다. 모사를 꾸미고 요사를 부리고 억지를 써도 결국은 순리에는 이길 수 없다는 사실입니다. 야고보서 4장 1절 이하에 보니까 너희 중에 싸움이 어디로 다툼이 어디로 쫓아나느냐. 너희 지체 중에서 싸우는 정욕으로 쫓아난 것이 아니냐. 너희가 욕심을 내어도 얻지 못하고 살인하며 시기하여도 능히 취하지 못하나니 너희가 다투고 싸우는다. 너희가 얻지 못하면 구하지 아니하며 구하여도 받지 못하면 정욕으로 쓰려고 잘못 구함이니. 하나님의 오늘 내포하시는 그 뜻 우리가 잘 기억하기를 바라는 것입니다. 말씀을 통해 순리와 함께 할 때 하나님께서는 그 순리를 붙잡아 주시고 함께 해 주시고 이루게 해 주신다는 것입니다. 억지 부리지 말라는 겁니다. 그리고 그 여정 속에 포함되어 있는 역경과 난관도 모두 함께 해 주시겠다는 것입니다. 넘어지고 자빠지고 미끄러져 아픔과 고통과 상실감 속에서 하나님께서는 손을 내밀어 붙잡아 주신다는 것입니다. 그 하나님의 뜻 깨닫기를 빨리 기도합니다. 하나님 아버지 감사합니다. 말씀에 따라 순리의 믿음으로 복된 세상 아름답게 살게 하여 주옵소서. 역행이나 억지를 부리는 미련한 자 되지 말게 하옵시고 아전 인수격의 해석으로 자기를 멸망치 않게 해 주옵소서. 언제나 주의 뜻과 섭리 안에 그리고 믿음과 말씀 안에 거하는 복된 자 되게 하옵소서. 그리고 베푸신 은혜 풍성히 누리는 자 되게 하옵소서. 더하여 기도하옵기는 각자 주께 올리는 깊고 높은 소망과 간구의 기도가 있습니다. 주여 귀 기울여 들어주옵시고 올리는 기도의 제목 다 감합해 주셔서 비록 작은 것 하나까지라도 헛되이 땅에 떨어지지 않게 하시고 다 응답받는
은혜와 축복 허락하옵소서. 또한 기도 9개는 육신의 질고로, 육신의 병고로 어려움 당하고 고통당하고 아픔을 당하는 주의 백성들이 있습니다. 주여, 이 시간 치유의 권능을 허락하여 주옵소서. 지금 이 시간 상처의 손을 얹고 간곡히 기도드립니다. 그들의 육신에 있는 질고와 병고는 지금 예수 그리스도의 이름으로 명하노니 그들의 육신에 붙어있는 모든 질고와 병고는 지금 즉시 그 육신에서 물러갈지어다. 속히 그 육신에서 떠날지어다. 그리고 즉시 완쾌될지어다. 믿음대로 고쳐진 줄 믿습니다. 감사와 찬송 영광을 주께 드립니다. 우리 구주 예수님의 이름으로 기도하옵나이다.